เข้าห้องน้ำวะ ออกมากินข้าววะ ลานจอดรถทางขึ้นถ้ำผาแด่น รถเยอะมาก ข้างในยัง คนละซาว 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 เก้าอี้ยังว่างอยู่เลยค่ะ เข้าไปได้ค่ะ โอ้ย แป๊บเดียวก็เท่านั้นเลยฮะ คนที่หลายพวกมันน่ะ ฮะ เดี๋ยวเขามาเรียกนะ ฮะ ว่าซอยหน่อยเข้าไปเป็นพญานาค เพิ่นขึ้นไปที่ศาลาหลวงปู่ เป็นศาลาใหญ่ พระประธานใหญ่อยู่หั่น มาแดงเนาะ ร้านหลวงปู่ พญาเต่า ขอหวยไปตรงไหนครับ ศาลาเนี่ยครับ ขอหวยครับ ใหญ่แล้วมันใหญ่ไป โอ้ มันนั่น เป็นดวงบ่แฮงหรือบ่รวยทางนี้ หรือบ่มีโชคทางนี้ ก็ซื้อกันออกทุกอย่าง ซื้อหกใบ 92 บ่ออก มันซื้อใบเดียวออกซะ มันลอตเตอรี่ก็เหี่ย เฮ้ย ทำมาบ้าน ถามหาที่ร้านค้า ไป แรงเลยจะดู ข้างหน้านี่หนึ่งคนนะครับ ข้างหน้านะ ขอบคุณครับ แถว 9 แถว 9 กันเบอร์ 7 นะลูกนะ แถว 10 เบอร์ 3 ลูกครับ รอแป๊บ ไปนั่งข้างหน้าคนหนึ่งนะครับ โอ้ ต้นไม้ใหญ่ โอ้ คนรอกลับ คนรอกลับ ชัยภูมิ 100 บาท แม่ด้วง พุทธบรรจงเนาะ กับพร้อมครอบครัว 100 บาท แม่ทองยุ่น อันไม่อย่างน้อยนี่ จากขอนแก่น เพิ่นบ่ได้ลดหย่อนจำนวนเงินนะครับ เอาอนุโมทนาสาธุ สาธุเด้อ ถ้าบ่ได้อ่านชื่อหรือว่าผิดพลาดประการใดก็จ้ะนะครับ เขียนชื่อต่อไว้จากคุณพ่อจ๋านะครับ ขออนุโมทนาสาธุกับแม่สบู่นะครับ ขันพันสีเนาะ 20 บาท อนุโมทนาสาธุ ขอให้ท่านมีแต่ความสุขความเจริญ อายุ วรรณะ สุขะ พละ ปฏิภาณ รักษาสมบัติ จงมีแต่ท่านพร้อมครอบครัวเด้อ คิดสิ่งใดหวังสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาทุกท่านทุกประการเทอญ ขอเสกขอสิโลกเด้อนะครับ ในการทำบุญร่วมกันเนาะ ทำบุญร่วมผ้า ตักบาตรร่วมขันนะครับ เชิญพี่น้องเด้อนะครับ ขอให้ได้สำรับดวงสมบูรณ์ มาลงชื่อในทะเบียนบุญทะเบียนเศรษฐี เกิดภพใดชาติใดขอให้เกิดเป็นเศรษฐี ทุกภพทุกชาติทุกกาลทุกกาล ด้วยบุญด้วยบารมีด้วยอานิสงส์ผลบุญที่ท่านทั้งหลายเนาะ ได้ตั้งจิตนะฮะ แล้วก็ศรัทธาในการสร้างนะครับ พุทธสถานพระธรรมแห่งนี้ หรือว่าสร้างสถานปฏิบัติธรรมในครั้งนี้ ขอให้ท่านนะครับ ถึงมรรคถึงผลเร็วพลัน สาธุ สาธุนะครับ ขออนุโมทนาสาธุกับคุณแม่สวัย นั่นกับคุณพ่อสวัยบ่จ๊ะ คุณพ่อสวัย เป็นเจ้าสัวเด่นมหาเศรษฐี คือพญานาคอะ แล้วโอ้ยเพิ่นเคยได้ตระกูลเนาะ คืองู คือพญานาค คือพญานาคอ้อมไว้ เขาอยู่ไว้สิ เรียกว่าพญาพุทธเวสสุวรรณนี่สุดยอดแน่นอนแน่ครับ คุณพ่อ นางมัจฉาเนาะ โอ้ ลูกสาวของแม่พ่อ นิพาพรเนาะ ใครจะบุญที่แต่งมาบ้าง ต้องการให้กันครับพี่น้อง เอาเป็นที่กันเด้อ เดี๋ยวเอาเหรียญ พญานาค สุวรรณ พญานาค เหรียญเจ้าสัวนะครับ ต้นพญานาค เอา เนี่ยเหรอ นะครับ เหมือนว่า เอาเหรียญเจ้าสัวนะครับ เหมือนพญานาค เอามานั่น พญานาคพันล้อม แต่ก่อนพูดนะครับ ปีที่แล้วนี่ ปีที่แล้วนี่แจกตะกรุดนะครับ แต่ทำบุญมาเราให้ตะกรุดเป็นของที่ระลึกกลับไป แต่อะไรที่บอกว่า โอ้ อยากได้ตะกรุดนะ อยากได้นะครับ เนาะ แต่ว่าช่วงนี้นะครับ หลวงพ่อประกรณ์ กันตะวีโร ท่านนะครับ สร้างเหรียญเจ้าสัวครับพี่น้องครับ เพราะว่า มันสูง มันจะร้อนได้ไง นะครับ มันอากาศสูง มันเย็น เครื่องจักหน้อยนะครับ มีแต่ต้นไม้ มันก็เลยสร้างเหรียญเจ้าสัวขึ้นมา เพื่อเป็นกำลังใจในการสู้ชีวิตเนาะ ขอให้ฮั่งขอให้มีนะครับ ขอให้ร่ำขอให้รวย ขออนุโมทนาสาธุกับร้านท็อปบริการ แม่สุพรรณี มาพร พร้อมครอบครัว 100 บาท เด็กชายพงศธร พันธาพิชัยนะครับ 100 บาท จากสกลนครเรานี่เอง สาธุ สาธุครับ ขอให้มีความสุขความเจริญความเป็นที่ เครื่องจะขึ้นมา โอ้ย ทอง เขาเฮ็ดศาลาใส่ ร่วมทำบุญใส่บาตรพระประธานในวัดนะคะ ปัจจัยกับตู้ค่ะ ที่เป็นค่าธนาคาร คุณแม่ของพระประธานเกิดเราก่อนนะคะ ที่เหลือเราก็ลงไข่มุกมาได้เลยนะคะ ร่วมทำบุญค่ะ เดินทางได้เลยนะคะ ทำเป็นที่ใส่บาตรค่ะ ร่วมทำบุญค่ะ ปัจจัยหยอดตู้เลยค่ะ ไม่มีหน้า คนมาแต่ขอนแก่นนะครับเนาะ แบบสะออกแยกๆ ขึ้นมาตั้งแต่โคราช แต่คุณแม่ผู้ใช้สิได้หัวอยู่ในขอนแก่นเนาะ นะครับ เลยได้อยู่นะครับ ครอบครัวองค์สังเวียน 100 บาท อนุโมทนาสาธุ นะครับ ครับ เจริญที่ดีที่สุดนะครับ ครับ ประสงค์ของสมเด็จของไทย แสดงความขอบคุณนะ ประการเทอญ สาธุ สาธุครับ เดินขึ้นไป มีพญานาคข้างบน ไปเดินขึ้นไปเลย ค่ะ ขอเชิญร่วมทำบุญนะคะ เขียนผ้าตุงสวรรค์ตามสีวันเกิดนะคะ ผ้าตุงสวรรค์แผ่นละ 20 บาทค่ะ ปัจจัยส่วนนี้นะคะ จะเป็นค่าน้ำมันเครื่องปั่นไฟที่วัดนะคะ เพราะว่าที่วัดไม่มีไฟฟ้าค่ะ ใช้เครื่องปั่นไฟค่ะ ร่วมทำบุญนะคะ อานิสงส์ผลบุญจากการเติมน้ำมันนี้นะคะ จะช่วยชี้ทางสว่างไสวความเจริญรุ่งเรืองนะคะ เหมือนกับการเติมน้ำมันตะเกียงค่ะ ค่ะ บูชาผ้าตามสีวันเกิดทางด้านนี้ก่อนนะคะ ค่ะ บูชาผ้าตามสีวันเกิดทางด้านนี้ก่อนนะคะ แล้วค่อยไปเขียนบนโต๊ะค่ะ ขอเชิญร่วมทำบุญนะคะ เขียนผ้าตุงสวรรค์ตามสีวันเกิดนะคะ ผ้าตุงสวรรค์แผ่นละ 20 บาทค่ะ ปัจจัยส่วนนี้นะคะ จะเป็นค่าน้ำมันเครื่องปั่นไฟที่วัดนะคะ เพราะว่าที่วัดไม่มีไฟฟ้าค่ะ ใช้เครื่องปั่นไฟค่ะ ร่วมทำบุญค่ะ อานิสงส์ผลบุญจากการเติมน้ำมันนี้นะคะ จะช่วย ขอเชิญร่วมทำบุญนะคะ เขียนผ้าตุงสวรรค์ตามสีวันเกิดนะคะ ผ้าตุงสวรรค์แผ่นละ 20 บาทค่ะ ปัจจัยส่วนนี้นะคะ จะเป็นค่าน้ำมันเครื่องปั่นไฟที่วัดนะคะ เพราะว่าที่วัดไม่มีไฟฟ้าค่ะ ใช้เครื่องปั่นไฟค่ะ ร่วมทำบุญค่ะ อ้อมมาลงไง ไปขึ้นแล้วก็ลง อ้อมข้าง ถือของลอตเตอรี่พุ่นแหละ ยกขึ้นเว้นๆ เนาะ คุณชำนาญ สันทนัก 20 บาท คุณคำแก้ว ใสสุขนะครับ ว่าอ่านนามสกุลชื่อผิดพลาดประการใดก็ขออภัยด้วยเด้อ ฮะ นะครับ ขอให้เป็นบุญให้กุศลกันนะครับ ขอให้มีความสุขความเจริญ อายุ วรรณะ สุขะ พละ คนหลาย จงมีแก่ท่านพร้อมครอบครัว เดินทางไปเหนือไปใต้ ใกล้ไกล ออกตกขึ้นบก ดำดินบินบนอากาศ ก็ขอให้คลาดแคล้วปลอดภัย ทุกท่านทุกคนทุกงานทุกรายด้วยเทอญ สาธุ สาธุครับ จะไม้แท้ๆ ทั้งนั้นเลย ไม้แท้ๆ ทั้งหมด ได้ร่วมจิตร่วมใจกันนะครับ ในการร่วมกันสร้างสถานปฏิบัติธรรมกรรมฐานกับทาง เป็นแบบนี้นะ ขออนุโมทนาสาธุกับคุณแม่ยุวะเนาะ โสมานะครับ จากอุดรธานี งาน 100 บาท ทำอะไรนะ โอ้ คือเป็นสีนี้เนาะบ่ เออ ก็เอาไปเลย ก็ถือเข้าไปเลย โอ้ เสาต้นใหญ่ๆ เสาต้นใหญ่ๆ มีแต่ต้นไม้ กกแดงบ่ กกแดง กก ไม้แดง แมงภู่ คุณแม่เยาว์ จันทะเมธี พร้อมครอบครัวจากขอนแก่น 100 บาท คุณดวงจันทร์ พลตรี จากขอนแก่นนะครับ พร้อมครอบครัว 1,000 บาท คุณแดงนะครับ คุณแดงครับ พนันยอน จากขอนแก่น 20 บาท นางสาวอารยา นะครับ จากสำโรง จากโคราช 100 บาท นางสาวสุดารัตน์ ประดับผา แต่จากหนองคาย 100 บาท คุณปัชญา ใส่เสื้อจะเปลี่ยนโปรไฟล์ เชื่อมก็เป็นที่เจ้าพญานาคที่เมือง หนองคาย 100 บาท เอาบ่ได้อันนี้ ติด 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 ไปทางใด ทางใดพญานาค มาทางนี้บ่ นี่แหละพระพิฆเนศ เออ น้ำถืก น้ำถืกนะมันก็ หลวงปู่ฟั่น อาจาโร ลอดท้องพญานาค นี่หลวงปู่ทิม หลวงปู่ทิม จักหลวงปู่ทิมสิได้ อันนี้ โอ้ ต้นไม้บดบัง ต้นไม้บดบัง ข้างบนก็เป็นแกะสลักเหมือนหลวงพ่อ อันนี้หลวงปู่มั่น นี่หลวงปู่ ถ้ำผาแด่น ขั้นบันได โอ้โห ไม่ลง นี่ ว้า สิลงไปพุ้นน่ะ ขึ้นไปพุ้นน่ะ งามงามบุญ จาน เอาย้ายขึ้นมาถ่ายพี่ ย้ายขึ้นมาถ่ายอยู่พี่ นางนกนะครับ นางนกจากบ้านท่าบก บริคำไซ นิดบาท ย้ายอยู่ไหน ชาตินะครับ คุณอภิสิทธิ์ ฝักใฝ่ธรรม จากชัยภูมินะครับ คนละ 20 บาท อนุโมทนาสาธุ สาธุครับ บุญซอยอยู่ซอยสู้หนุนส่ง ประสงค์หยังขอให้ได้สมดังดังหมายเด้อ อันว่าหมู่โรคาไข้ เงียบกริบ วัดไกล บ่มีหยัง ชีวิตขนาด ให้พานพอสุขสบาย ทางลูกชายลูกสาวเจ้าเป็นคนดีเจ้าได้เพิ่ง พอจะเงินเบิ่งแยงเจ้า บ่มีลาวว่าจะแม่ คุณแม่ลำดวนเนาะ จ้ะ นามสกุลหยังแม่ เตวิชาเนาะ มาจากไสจ้ะ เสิงสาง โคราชเนาะแม่เนาะ จักบาทจ้ะแม่ ที่มันกก กกห้าง จ้ะแม่จ๋า ออนุโมทนาสาธุกับคุณแม่ เห็ดงอกแล้วโกกัน นะครับ เป็นชาจากสวนสางของครอบครัว 100 บาท สาธุ แล้วก็ได้บุญจันทร์หมื่นลือชาจากครอบครัว จากครอบครัว ฮะ จะทำเหรอ เบิดเลยเด้ บ่มีหยัง มีหยังแล้วก็เมือ เมือ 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 อันนี้ดอกมันหรือไม่หยัง หมากมัน เป็นหางกระโดง คือกับพญานาคมันเกี่ยว เกี่ยว เกี่ยว พ่อสุดใจ แม่สมัยนะครับ ครูวงนะ หรือว่าเขียงหมูนะครับ เพิ่นมาเป็นบุญนำ มาแต่จังหวัดใดครับแม่ โอ้ อยู่ขอนแก่นเนาะ เพิ่นมาแต่ขอนแก่นนะครับเนาะ มาร่วมทำบุญด้วย 100 บาท สาธุ สาธุ แม่ปูนชัยแสง พร้อมครอบครัวจากชัยภูมินะครับเนาะ 100 บาท อนุโมทนาสาธุครับ ขอมีแต่ความสุขความเจริญ ความเจ็บจะได้ ความไข้อย่าสุมี ขอให้สมมาตรแม่นมโนเจ้าปรารถนาเด้อ การงานให้ก้าวหน้า การเงินก็ให้คล่อง การทอง เขาอยู่บ่ห้องน้ำเนาะ คนเอิ้นว่าเศรษฐีพุ้นล่ะ ฮะ แม่คำ เข้าห้องน้ำบ่ เป๊ะซานจากขอนแก่น 40 บาท อนุโมทนาสาธุ นี่ไงเขาบอกห้องน้ำ แม่ พ่อต๋องนะ พ่อต๋อง แม่พรม โอ้ โถงนี่ จากภูเขียวขอนแก่น เข้าห้องน้ำ 20 บาท อนุโมทนาสาธุ นี่ไง นางสาวอัชราพรนะครับ นางสาวอัชราพร ฮะ คงสุพรรณ จากกาฬสินธุ์นะครับ 100 บาท โอ้ ต้นมะขามนี่เขาเอามาปลูกหรือมันขึ้นเอง ไม่น่าจะมีนะ ไม่น่าจะมีนะต้นมะขามบนเขา ใช้ห้องน้ำ ปุ๊บ เข้าบ้านลุงอะ รอบไหม ยัง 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 เข้า ไป กระท่อมใหญ่ป่านนี้สิเยอะ อันนั้นพริกไทยมั้ง พริกไทย บ่ไอ้กระท่อม กระทุ่ม ร้านขายอาหาร ขายขนม ขายน้ำ มีบริการน้ำดื่ม กาแฟ มาม่า มียาคูอยู่บ่อยู่นี่ คือบ่เห็นยาคู ผู้ใดใส่เงินในระบบนะครับ แม่นอยู่หม่องอื่นนะ มีผู้มานั่งให้ถวายสังฆทาน มีให้นั้นเลย แต่มีแอปการจ่ายธนาคารโน่นนี่นั่น ระมัดระวังนะครับ เราอย่าไปกดมั่วซั่ว เพราะผมดูข่าวแล้วก็น่าเป็นห่วงเนาะ เพราะว่าพวกนี้สามารถใช้เทคโนโลยีเข้าไปดูข้อมูลเรา แล้วก็สามารถดูได้หมดเลยนะครับ ว่าเรามีหน้าปกเป็นยังไงในโทรศัพท์ เขาจำหมดเลยว่ารหัสที่เข้าเงินนั้นเท่าไหร่อะไร ที่ใช้เงินทางแอปนะครับ โอนอย่างเดียวนะ โอนอย่างเดียว เพราะฉะนั้นเราอย่าไปกดอะไรรับมั่วซั่วนะครับ เพราะมันจะมีรูปแบบที่เราคาดไม่ถึงเหมือนกันนะครับ มันจะมีแอปโผล่ขึ้นมาให้เรากดนะครับ เราก็เผลอกดเข้าไปนะครับ เราก็เผลอกดรับนะครับ กดรับเข้าไป กดอนุญาตเข้าไป เสร็จเลย ถ้าเรากดรับกดอนุญาต เพราะฉะนั้นนะครับ ให้เรากดทิ้งเลย ถ้ามีแอปอะไรที่เราไม่เข้าใจ หรือว่าแปลกๆมา อย่ารับ อย่าอนุญาต ไม่งั้นเงินในแบงก์ท่านจะไม่เหลือ แล้วที่สำคัญธนาคารไม่สามารถตามให้ได้ เขาไม่รับผิดชอบนะครับ ถ้าเขาโอนเงินจากธนาคารเขาก็จริงนะ แต่เขาไม่สามารถที่จะระงับทัน ไม่ส ามารถระงับได้ เพราะมันเป็นระบบคอมพิวเตอร์ไปหมดเลยนะครับ มันเป็นระบบคอมพิวเตอร์นะครับ ไหลลึกๆ ออกได้เลยครับ มี 10 ล้าน 100 ล้านก็ได้ เพราะฉะนั้นเราให้ระมัดระวังด้วย คนที่ใช้แอปนะครับ พูดแบบเป็นห่วงแล้วพี่น้องเนาะ ต่อไปมันสิได้มาใส่เงินสดคือเก่าบ้านเนาะ แต่ผู้ข้าบ่ย้านดอกผู้ข้านะครับ เพราะเอาไปปานนั้นเนาะพี่น้องเนาะ เออ เมื่อกี้ผมสิได้ว่าเอาไปปานนั้นนะครับ เขาเห็นตัวบัญชีเงินเขาก็ โอ๊ย ปล่อยรักษาไปแล้วนะครับ แต่ผู้ที่มีเงินหลายๆ เนี่ยระวังเด้อนะครับ ไปกดทุกที่ทุกแดน แม้แต่สายโทรศัพท์นะครับ ที่เราไม่ได้พกสายโทรศัพท์ไปด้วย ไปขอใช้นะครับ กับคนอื่นระวัง เพราะมันมีข่าวเหมือนกันว่าสายโทรศัพท์ก็สามารถนะครับ ดึงข้อมูลจากโทรศัพท์เราไปได้หมดว่าซั่นพี่น้อง เพราะฉะนั้นนะครับ โลกใบนี้มันคืออันตรายน่ากลัวแท้เนาะพี่น้องเนาะ นะ น่ากลัวเหมือนกัน เพราะฉะนั้นนะครับ เราก็ระมัดระวังตัวไว้กันแล้วกัน โลกโซเชียล อย่าคิดเด้อว่าผู้เฒ่าผู้โถเล่นโทรศัพท์บ่เป็น ข้อยบ่ได้ อันพ่ออยู่บ้านเพิ่นเล่นโทรศัพท์บ่เป็นดอก เออ จ้างก็เอาเงินพ่อเพิ่นไปบ่ได้ ผู้เดียวเนาะ ปล่อยผู้เฒ่าผู้โถอยู่ผู้เดียว ระมัดระวังเด้อ กลุ่มมิจฉาชีพนะครับ มันเข้ามาในบ้านนะ มาเฮ็ดนั่น มาเว้าอันนี้ ผู้เฒ่าไปนำเสยผู้เดียว เผลอๆ ถอดสร้อยคอทองคำหนัก 10 บาทให้โจรเสยผู้เดียวเนาะ มันมีข่าวมาแล้วเนาะพี่น้องเนาะ ด้วยความจริงใจห่วงใยและหวังดีจากฝ่ายประชาสัมพันธ์วัดถ้ำผาแด่นนะครับ ขออนุโมทนาสาธุกับนางสุธีพร ผิวเมือง สาธุนะครับ ขอให้มีกินมีใช้ ไม่อดไม่อยาก ไม่ขัดไม่สน ไม่ต่ำกว่าคน ไม่จนกว่าใคร ปรารถนาสิ่งใดก็ขอสมความมุ่งมาดปรารถนาทุกประการเทอญ สาธุ สาธุนะครับ ขออนุโมทนาสาธุกับแม่แก้ว ศรีนาน จากบุรีรัมย์นะครับ 100 บาท แม่เที่ยง บุญชุมพิสัย 20 บาท นายอัธชัย ศรี ที่เราเข้าไปในสร้างสถานปฏิบัติธรรมกรรมฐานในครั้งนี้ รวมเป็นปัจจัยส่งบุญค้ำให้ท่านทั้งหลายที่ได้เอ่ยชื่อไปนะครับ มีกินมีใช้ ไม่อดไม่อยาก ไม่ขัดไม่สน ไม่ต่ำกว่าคน ไม่จนกว่าใครเด้อ ร่ำรวยตลอดไปตลอดกาล เกิดภพใดชาติใดก็ขอให้เป็นเศรษฐี ทุกภพทุกชาติ ทุกกาลทุกกาล ต้นกาลที่สักแม่ดอกไม้ดอกงามนั่นแหละครับ ขออนุโมทนาสาธุกับคุณสิรินันท์ ชุมสิงห์ จากอุดรธานี 50 บาท 20 บาท คุณกนกจันทร์นะครับ วันพิบูลย์นะครับ จากขอนแก่น 20 บาท นางสาวนิตยา ไม้ชูวันนะ จากทางอำเภอวานรนิวาสนะครับ 100 บาท อนุโมทนาสาธุนะครับ แล้วก็พ่อแดง ภูศรีจันทร์ จากอุดร 100 บาทนะครับ แล้วก็คุณเกียรติศักดิ์ นะครับ จากคุณพ่ออาพีนะครับ 80 บาท อนุโมทนาสาธุ เงินที่ท่านได้มาทำบุญในวันนี้ จงกลับคืนไปหาท่านเป็นร้อยเป็นพันเป็นหมื่นเป็นแสน เป็นล้านเป็นโกฏิ ได้นำมาสร้างประโยชน์ทำบุญพระพุทธศาสนา ตามกำลังศรัทธาและสติปัญญาของท่านด้วยเทอญ สาธุ ปรากฏผลนะครับ แต่อยุธยา 100 บาท อนุโมทนาสาธุ ขอให้มีแต่ความสุขความเจริญนะแม่เด้อ คุณแม่เดินทางมาจากอยุธยา เมืองเก่าของเราแต่ก่อน จิตใจอาวรณ์มาเล่าสู่กันฟังนะครับ ก็เป็นเพลงอยุธยา พญาครุฑแม่สุวรรณค่ะ ด้านหลังเป็นพระมงคลอาหารของเรา ขอให้ท่านทุกคนนะครับ มีกินมีใช้ ไม่อดไม่อยาก ไม่ขัดไม่สน ไม่ต่ำกว่าคน ไม่จนกว่าใครเด้อ สาธุ สาธุครับ นะครับ เชิญเลยนะคุณพ่อคุณแม่เด้อนะครับ ได้อยู่ด้วยกันนะครับ ที่ศาลาอุดมสมบูรณ์นะครับ แจกมอบของที่ระลึกให้หลวงพ่อทวดเป็นพญาครุฑท้าวเวสสุวรรณ แล้วก็เหรียญเจ้าสัวนะครับ รุ่นแรกของหลวงพ่อปกรณ์ กันตวิจักร ตรงนี้ได้จากคุณแม่นะครับ ขออนุญาตกินน้ำสักบาทสักคนนะพี่น้อง เป็นพญาครุฑเวสสุวรรณอำนาจบารมี วิ่ง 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 เดินตาม เดี๋ยวเขาเจ็บ ไปใหญ่ เย็นแล้ว แต่ต้นไม้ใหญ่ๆ ต้นอะไร ต้นอะไรหรือ ก็เพราะว่าใช้ประโยชน์เนี่ยนะ โกงๆ เก่งๆ เห็นไหม ของเขามีแต่เผาอย่างเดียว ไม่รู้บอก กลับแล้ว กลับแล้ว เดินผ่าน